Hi everyone, welcome back to Sumohanda. Sandra ela unnaru baunnara. So ee roju video lo meeku nenu Meesho nundi teppichina konni kurtis chupistanandi. Aa kurtis anni kuda chaala takku price ke vachayi. Ante 900 change kala naku 6 kurtis aithe vachayandi. So ee kurtis anevi daily office ki velle valaki ledante college ki velle valaki chaala ba use avutundi ledante manam daily wear ki kuda use cheyochandi. सो वाटी कोड अनेदी नीनु स्क्रीन पैन इस्तानु अलाने किंद डिस्क्रिप्शन लो इस्तानंडी मीकु एवरकैना नच्चिनट्टैते आ कोड नी यूज चेसी मीरु मीशो ऐप लो सर्च बार उंटुंदी कदा अंदुलो एंटर चेसी सर्च चेसी मीरु तीसुकोवच्चंडी सो वाटी किंद रिव्यूस कूडा उंटाय रिव्यूस अन्नी कूडा चूसुकोनी मीकु नच्चिनट्टैते मीरु तीसुकोवच्चु इप्पटिवरकु मीकु एवरकैना मीशो ऐप लेनट्टैते किंद डिस्क्रिप्शन लो नेनु मीशो ऐप लिंक इस्तानु नेनु इच्चिन लिंक द्वारा मीरु डाउनलोड चेसुकुन्नट्टैते मीकु फस्ट आर्डर पैना 30% डिस्काउंट वस्तुंदी लेदंटे 100 रूपीस ऑफ अनेदैते वस्तुंदंडी सो इप्पुडु कुर्तीस अन्नी कूडा मीकु चूपि चूसे मुझे वीडियो नच्चे लाइक शेयर सब्सक्राइब सब्सक्राइब अला सब्सक्राइब बटन पक्ने बेल आइकन क्लिक ना वीडियो अभी मिस नोटिफिकेशन द्वारा वस्ताई सो कुर्ती फस्ट वन इदी चपाने कदा जस्ट 900 चेंज के ना सिक्स कुर्तीस वच्चाई सो आ सिक्स कुर्तीस अने चूपिस्तान इपू सो नीनिदी साइज वच्चेसी स्मॉल साइज तीसुकुन्नानंडी कुर्ती क्लॉथ एंटंटे क्रेप क्लॉथ इदी चाला चाला सॉफ्ट गा अयिते उंटुंदी चाला बागुंदी क्लॉथ अयिते सो मनकी इला कंप्लीट गा प्रिंट वच्चिंदी चूडंडी ब्लैक कलर तोनी सो कुर्ती अंता कूडा इला अयिते वस्तुंदी ఈ కుర్తీ లెంగ్త్ అనేది మరి లాంగ్ లెంగ్త్ అలా ఏం రాలేదండి కొంచెం షార్ట్ లెంగ్త్ అయితే ఉంటుంది సో ఇలా ఉంది దీనికి స్లీవ్స్ వచ్చేసి ఇలా 3/4 స్లీవ్స్ వచ్చాయండి సో ఇలా అయితే ఉంది దీనికి బ్యాక్ సైడ్ వచ్చేసి సేమ్ మనకి ఫ్రంట్ ఎలా ప్రింట్ అయితే వస్తుందో అలానే వస్తుంది సో కుర్తీ అంతా కూడా మనకి ఇలా అయితే వస్తుందండి సో చాలా చాలా సాఫ్ట్ గా అయితే ఉంది కాకపోతే ఏంటంటే నేను స్మాల్ సైజ్ తెప్పించానండి యాక్చువల్ గా నా సైజ్ స్మాల్ సో నేను స్మాల్ తెప్పించాను కాకపోతే నాకు పైన పార్ట్ వచ్చేసి పర్ఫెక్ట్ గా ఉంది కింద మనకి స్టమక్ దగ్గర వచ్చేసి కొంచెం టైట్ అయితే ఉండండి సో అందుకని మీరు స్మాల్ కంటే ఒకవేళ మీ సైజ్ స్మాల్ అనుకోండి మీరు మీడియం సైజ్ సెలెక్ట్ చేసుకోవడం బెటర్ సో కుర్తీ అయితే ఇలా ఉంది చాలా బాగుంది అంటే చాలా సాఫ్ట్ గా అయితే ఉండండి सो नेक्स्ट कुर्ती वच्चेसी इदंडी इदी कूडा सेम क्रेप क्लॉथ इप्पुडु नेनु चूपिंचबोये कुर्तीस अन्नी कूडा क्रेप क्लॉथ ए वस्तायंडी सो चूडंडी इला अयिते उंदी दीनि पैन अंता कूडा इला प्रिंट अयिते वस्तुंदंडी सो मनकी कुर्ती अंता कूडा इला अयिते उंटुंदी सो साइड कि इला कट्स वस्तायी दीनिकी बैक साइड वच्चेसी सेम मनकी फ्रंट एला अयिते वच्चिंदो अलाने वस्तुंदी चूडंडी क्वालिटी अनेदी मीरु चाला सॉफ्ट गा अयिते उंटुंदनी मनं रफ गा यूज चेयोच्चु दीनिनी सो डेली वेर कला यूज चाला बहुत चाला कंफर्ट उ मन की सो स्लीव्स इला इच्छा दी एज इला अटे क्लॉथ फोल्ड अला स्टिचार सो इलाते वो इधी सेकंड वन अंडी नेक्स्ट वन वी सो चूडी इला उ दीन पैन अंत इला प्रिंटे वो चूँगी చిన్న చిన్నగా ఫ్లవర్ షేప్ లో అలా ప్రింట్ అయితే వచ్చింది సో మనకి కుర్తీ అంతా కూడా ఇలా అయితే వస్తుంది స్లీవ్స్ వచ్చేసి ఇలా ఇచ్చారు బ్యాక్ సైడ్ వచ్చేసి ఇలా ఉంటుంది సేమ్ మనకి ఫ్రంట్ ఎలా ఉంటుందో అలానే ఉంటుందండి సో ఇలా అయితే ఉంది చాలా బాగుందండి కలర్ కాంబినేషన్ అయితే సో ఇప్పుడు మీకు మీ షాప్ ని ఎలా యూస్ చేయాలనేది ఒక చిన్న వీడియో అయితే చూపిస్తాను చూడండి सो ना वीडियो కింద డిస్క్రిప్షన్ ఉంటుంది కదా అంటే ఆ డిస్క్రిప్షన్ లో ఉన్న మీషో యాప్ లింక్ ని మీరు క్లిక్ చేసినట్లయితే మీకు మీషో యాప్ అనేది ఇన్స్టాల్ అవుతుంది సో ఇప్పుడు ఇక్కడ మీరు చూసినట్లయితే మీషో యాప్ అనేది ఇన్స్టాల్ అవుతుందండి సో మనకి మీషో యాప్ ఓపెన్ చేసినట్లయితే ఇలా వస్తుంది ఇందులో అన్ని కేటగిరీస్ అయితే ఉంటాయి ఇప్పుడు సారీ సెలెక్ట్ చేస్తున్నాను ఈ సారీస్ లో కూడా అన్ని వెరైటీస్ ఉంటాయండి మనకు కావాల్సిన మనం సెలెక్ట్ చేసుకోవచ్చు ఇలా మనము క్లిక్ చేశాక మనకి ఇలా సారీస్ ఓపెన్ అవుతాయి దీన్ని ఇలా క్లిక్ చేయాలి నెక్స్ట్ ఇక్కడ కింద మనకి సారీ అన్ని రకాల కలర్స్ అయితే వస్తాయండి సో మనకు కావాల్సింది మనం సెలెక్ట్ చేసుకున్నట్లయితే కింద డిటైల్స్ అన్ని కూడా ఉంటాయి సో మనకు అది నచ్చినట్లయితే మనము యాడ్ టు కార్ట్ అనుకోవచ్చు ఇలా కింద రివ్యూస్ కూడా ఉంటాయి సో యాడ్ టు కార్ట్ అన్నాక నెక్స్ట్ మనం కంటిన్యూ అనాలి ఇక్కడ ఆల్రెడీ కార్ట్ లో ఉంది కాబట్టి ఇలా చూపిస్తుంది సో ఎస్ అనాలి నెక్స్ట్ మనం చెక్ అవుట్ అనాలి చెక్ అవుట్ అన్నట్లయితే పేమెంట్ మెథడ్ లోకి అయితే తీసుకెళ్తుంది నెక్స్ట్ ఇలా క్యాష్ ఆన్ డెలివరీ అనేది అయితే నేను సెలెక్ట్ చేసుకున్నాను సెలెక్ట్
చేసుకొని కంటిన్యూ అన్నట్టయితే మనకి ఇక్కడ ప్రైస్ అనేది ఎంటర్ చేయాలండి. ఒకవేళ మీరు రీసెల్లర్ అయ్యారనుకోండి మీరు మార్జిన్ ఎంటర్ చేయాలి. అంటే 50 రూపీస్ అయినా 100 రూపీస్ అయినా మీరు మార్జిన్ పెట్టుకుంటారు కదా, సో ఆ ప్రైస్ని మనము ఈ అమౌంట్కి యాడ్ చేసుకొని మనం ఇక్కడ ఎంటర్ చేయాలి. లేనట్టయితే మీకోసం మీరు కొనుక్కున్నట్టయితే మీరు ఇక్కడ సేమ్ యాస్టీస్ ఎంత ప్రైస్ ఉందో అంత ప్రైస్ మీరు ఎంటర్ చేయాలి. ఎంటర్ చేసి నెక్స్ట్ కంటిన్యూ అన్నట్టయితే మీకు ఆర్డర్ అయితే సక్సెస్ఫుల్గా ప్లేస్ అవుతుంది. సో నెక్స్ట్ మీకు నేను కోడ్ యూజ్ చేసి ఎలా కొనాలనే చూపిస్తానండి. ఏం లేదండి, ఇక్కడ పైన సర్చ్ బార్ ఉంది కదా, సో సర్చ్ బార్లో మీరు S- అనేసి ఇలా మనము నెంబర్ని ఎంటర్ చేసినట్టయితే మనకు దానికి సంబంధించిన ప్రోడక్ట్ అయితే ఓపెన్ అవుతుంది. సో దాన్ని మీరు కొనుక్కోవచ్చు. సో నెక్స్ట్ కుర్తీ వచ్చేసి ఇదండి, చూడండి దీనిపైన కూడా ఇలా ఫ్లోరల్ ప్రింట్ అయితే వచ్చింది. సో ఇలా అయితే ఉంటుందండి, మనకు కుర్తీస్ అన్నిటి పైన కూడా ఫ్లోరల్ ప్రింట్ అయితే వచ్చింది. సో ఇలా ఉంది, దీనికి స్లీవ్స్ వచ్చేసి ఇలా ఇచ్చారండి. సేమ్ అన్నిటికి స్లీవ్స్ ఇలానే ఇచ్చారండి. ఎడ్జ్లో వచ్చేసి మనకి ఇలా క్లాత్ని అలా ఫోల్డ్ చేసి స్టిచ్ చేశారు, చాలా బాగుంది ఫినిషింగ్ అయితే. సో ఇలా ఉంది, చెప్పాను కదా ఫిట్టింగ్ ప్రాబ్లం అయితే. సో మీది ఒకవేళ స్మాల్ అనుకోండి మీరు మీడియం సైజ్ సెలెక్ట్ చేసుకోండి, మీకు పర్ఫెక్ట్గా ఉంటుంది. సో ఇలా అయితే ఉంది. నెక్స్ట్ వన్ వచ్చేసి ఇదండి, సో ఇలా ఉంటుంది ఇది. దీనిపైన అంతా కూడా ఇలా ఫ్లోరల్ ప్రింట్ అయితే వచ్చింది. దీనికి బ్యాక్ సైడ్ వచ్చేసి ఇలా ఉంటుంది. సో నెక్ చూడండి ఇలా అయితే ఇచ్చారు. చెప్పాను కదా క్లాత్ అయితే చాలా సాఫ్ట్గా ఉంటుందండి, మీరు రెగ్యులర్గా డైలీ వేర్కి యూజ్ చేయొచ్చు, చాలా కంఫర్ట్గా అయితే ఉంటుంది మీకు. సో ఇలా అయితే ఉంది. నెక్స్ట్ కుర్తీ వచ్చేసి ఇదండి, చాలా బాగుంది ఇది చూడండి కలర్ కాంబినేషన్ అనేది. సో ఇలా అయితే వచ్చింది, దీనికి స్లీవ్స్ వచ్చేసి ఇలా ఉంటుంది. సో నా హైట్ వచ్చేసి 5'3" అండి. చెప్పాను కదా కుర్తీ లెంత్ అనేది మరీ ఎక్కువగా అయితే ఇవ్వలేదు, మనకు నీ లెంత్ కంటే కొంచెం కిందకైతే వస్తుంది అంతే. సో ఇలా అయితే ఉందండి, క్వాలిటీ అయితే చాలా బాగుంది. సో అన్ని కుర్తీస్ అయితే మీకు చూపించానండి, టోటల్గా 6 అయితే వచ్చాయి నాకు 900 చేంజ్కి. సో మళ్ళీ చెప్తున్నానండి, సైజ్ ప్రాబ్లం అయితే ఉంది. నేను స్మాల్ సైజ్ ఆర్డర్ చేశాను కానీ నాకు కొంచెం టైట్గా అయితే ఉందండి. సో మనకి అంటే పైన పార్ట్ అంతా కూడా నార్మల్గా ఉంటుంది, కిందికి వచ్చేసరికి కొంచెం టైట్ అయితే ఉందండి. సో అందుకని మీరు స్మాల్ అయ్యేది ఉంటే మీరు మీడియం సైజ్ సెలెక్ట్ చేసుకోవడం బెటరు, కానీ క్వాలిటీ మాత్రం చాలా బాగుంది. సో మీకు నచ్చినట్టయితే తీసుకోవచ్చండి. ఇందులో ఇంకా చాలా కలర్స్ ఉన్నాయి, చాలా డిజైన్స్ ఉన్నాయి. సో మీకు ఏదైతే కావాలో మీరు అది కరెక్ట్గా చూసుకొని మీరు సెలెక్ట్ చేసుకోండి. సో నేనైతే అన్ని ఇలా ఫ్లోరల్ ప్రింట్ అలా వచ్చేటట్టు సెలెక్ట్ చేశానండి. కొన్ని ఏంటంటే లైన్స్ లాగా వస్తుంది డిజైను, సో అలాంటివి కూడా ఉన్నాయి, మీరు చూసుకొని సెలెక్ట్ చేసుకోండి ఒకసారి. సో చూసారు కదా అండి మీషో నుండి తెప్పించిన కుర్తీస్ అన్నీ కూడా. సో మీకు కనుక నచ్చినట్టయితే ఆ కోడ్ని యూజ్ చేసి మీరు కొనుక్కోవచ్చండి. సో ఈ కుర్తీస్ అయితే రెగ్యులర్గా యూజ్ చేయడానికి చాలా బాగుంటాయి, సో అందుకనే చూపించాను మీకు. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, వాళ్ళైతే సబ్స్క్రైబ్ చేయండి. అలానే సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్టయితే నా వీడియోస్ అన్నీ కూడా మీకు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా వస్తాయి.